이탈리아 산속에서의 캠핑을 원한다면 다음 세 곳을 추천합니다. 캠핑 셋이 유네스코 세계자연유산에 등록된 돌로미티 산맥에 위치한 이 캠핑장은 유럽에서 가장 큰 고원인 알페리시우시의 멋진 풍경을 감상할 수 있습니다. 캠핑장에서 돌로미티 트레킹이나 등산을 즐기기 좋고 겨울에는 스키도 가능해 사계절 내내 인기가 높습니다. 캠핑장 자체가 청결하고 현대적인 시설과 레스토랑을 갖추고 있어 편안한 캠핑을 즐길 수 있습니다. 캠핑 미라발 트렌티노-알토 아디제 지역의 아름다운 발 디 파사에 위치한 미라발은 돌로미티 산맥을 배경으로 한 경이로운 풍경을 제공합니다. 하이킹, 산악자전거, 클라이밍을 즐기기에 최적의 장소이며 겨울에는 스키 리조트로도 유명합니다. 고요한 자연 속에서 여유를 즐기면서도 필요한 모든 편의시설이 잘 갖추어져 있어 편안한 캠핑 경험을 제공합니다. 캠핑 오리소델 브렌타 이탈리아 북부 돌로미티의 마돈나 디 캠펠리오 근처에 위치한 캠핑장으로 브렌타 산맥의 아름다운 자연 속에서 캠핑을 즐길 수 있는 곳입니다. 하이킹, 산악자전거, 라프팅 등 다양한 산악 액티비티를 즐길 수 있으며 겨울철에는 세계적인 스키 리조트로 유명합니다. 캠핑장 자체도 자연과 조화를 이룬 시설을 갖추고 있으며 고요하고 청정한 환경에서 여유로운 시간을 보낼 수 있습니다.